นี่คือเส้นทางไปบายศรีมานาตาลได้อันนี้ ทางนี้คือทางไปเด้อ ทางไปบายศรีมานาตาล นี่ทางกลับเด้อ ตอนนี้ผู้ข้าสิเมือนี่มาแล้วก็สิได้เมือ นี่แหละทางไปบายศรีมานาตาล ได้ถ่ายตอนเมือได้นี่ ไปแล้วเนาะ เมื่อกี้นี่ไปถ่ายเดียว อันนี้ถ่ายตอนถ่ายกลับได้ นี่แหละทางไปเบิ่งบายศรีมานาตาล ถ่ายตอนเมือเด้ ตอนไปบ่ได้ถ่ายเด้ บัดนี้ถ่ายตอนกลับ นี่แหละทางมา ทางไปบายศรีมานาตาลล่ะ เส้นนี้ล่ะ คักได้ปีนี้ทางไปเบิ่งบายศรีมานาตาล บ้านนาตาล ทางเส้นนี้มาจากบ้านม่วงคำ ตำบลนาตาลได้ ภาพบ้านคำมาชมเนาะ เอาภาพเส้นทางไปเบิ่งบายศรีมานาตาล ถ่ายตอนมาได้ ตอนไปบ่ได้ถ่ายเนาะ ไปฮอดแล้วก็ถ่ายบายศรีมา แล้วก็บัดนี้ถ่ายตอนกลับ คักได้ทางไปเบิ่งบายศรีมานาตาลนะ คัก ปีนี้คักได้ เขาเจ้าเทคอนกรีตไว้อย่างดีได้ปีนี้ อันนี้ผู้ข้าก็ถ่ายตอนเมือเนี่ย มาแต่บายศรีมาพุ้นล่ะ บายศรีมานาตาล ทางเขาเจ้าเทปีนี้ได้ แล้วปีนี้ละหาก็แล้วค่อนมาดเนาะ แล้วได้ประมาณหว่าง 10 มื้อนี่ล่ะ ทางสาย ทางไปเบิ่งบายศรีมานาตาล บ้านนาตาลล่ะ ให้ผู้จักกะผู้ข้าเอามาให้เบิ่ง เรื่องเส้นทางไปเบิ่งบายศรีมานาตาลได้ นี่ก็ลุงกำนันเพิ่นได้ เพิ่นล้างรถ เพิ่นได้ล้างรถไถ เพิ่นล้างรถไถ โอ้ ล้างบ่วันนี้ ขาดแล้วแล้วเนาะ ลุงกำนันได้ ลุงกำนันพาดเพิ่นไถแล้ว เพิ่นก็ล้างรถแล้ว เพิ่นสิกลับบ้าน ญาติเมียผู้ข้านี่ล่ะ นี่แต่เส้นทางไปบายศรีมานาตาลเป็นอันนี้ล่ะ คักปีนี้ เส้นทางจากบ้านม่วงคำได้ไปหน้าบ้านก็หน้าบ้านครูเตียงได้ ข้าถ่ายตอนมาเนาะ ตอนมาจากบายศรีมานาตาล แต่ว่าทางนี้สิไปโผล่บ้านม่วงคำ ตำบลนาตาลได้ หน้าบ้านครูเตียง ทางสิ ก็ไปโผล่อยู่บนบายศรีมาพอดีได้ นี่ล่ะทางไปบายศรีมานาตาล ทางคอนกรีตได้ ไปเบิ่งบายศรีมานาตาลก็ไปทางนี้แล้ว เส้นทางผู้ข้าขับมานี่แหละ ถ่ายตอนมา ถ่ายตอนมา ตอนมาเนี่ย ทางคอนกรีตอย่างดี ไว้ดี ไปเบิ่งบายศรีมานาตาลต้องมาสายนี้แหละ นี่แหละเส้นทางไปเบิ่งบายศรีมานาตาล มานาตาลนี่แหละ โค้งคัก ถ้าได้ทางคอนกรีตอย่างดีได้ ทางมันก็ได้ นี่นะทางไปเบิ่งบายศรีมานาตาล บ้านนาตาลนั่นแหละ ผู้ข้าถ่ายตอนมาเลย ตอนไปบ่ได้ถ่าย ถ่ายตอนมา นี่แหละเส้นทางไปเบิ่งบายศรีมานาตาล บ้านนาตาลนี่แหละ มาโผล่กับโตเฮือนครูเตียงนี่แหละ บ้านม่วงคำ ตำบลนาตาล พอดีเลยนะ